大联盟开幕预计采用闭门比赛，而官方为了不要让没有观众的球场显得太冷清、太安静，特别规定比赛的时候，每一队要在球场播放假的欢呼声。对，这个假的欢呼声呢，可能有些球迷听起来会有点耳熟，因为大联盟是特别规定球场要使用知名棒球电玩，在里面收录的观众加油声。现在呢，有一些球员跟教练觉得这个点子还不错哦。以前你所熟悉的棒球场吵杂声应该是这个样子，但2020球季观众欢呼听起来却像这样。空荡荡的观众席却传来阵阵呐喊，这可不是球场上演灵异事件，而是大联盟要求各队在练习赛时播放知名棒球电玩的秀所收录的加油声。一共75种观众音效，是电玩厂商耗时数年，在各大球场录制而成。同时，球场也点亮了大荧幕。官方此一规定，无非是想在疫情下还原过去热闹的比赛气氛。We played a couple games at USD where there was nothing and it was dead silent. You could hear everybody whispering in the dugout. But with the crowd noise, it's actually pretty good. Yeah, it was good. It was nice to have some crowd noise in there and get some music and get the announcers going, get the scoreboard up. Like I said, I want to make these this last week or so as close as we can or just a real game. 选手教练都对大联盟帮练习赛配音抱持正面评价。非常时期的非常做法，如果能让下训球员早点进入状况，那罐头音效有何不可呢？民视新闻综合报道。